참가번호 1번 양순영님께서 나의 강산이여 시모님의 시를 낭송해 주시겠습니다. 나의 강산이여 시문. 높은 곳에 올라 이 땅을 굽어보니 큰 봉우리와 작은 맷뿌리의 오욕뿐이여 아지랑이 속으로 시선이 녹아드는 곳까지 오똑 솟았다가는 굽이쳐 달리는 그 산줄기 내 품에 안겨 뒹굴고 싶도록 아름답구나. 소나무 감송 목멱의 등어리는 전물고 어루만지던 어머니의 허리와 같고 삼각산은 저기 앞에 뽑아든 칼끝처럼 한 번만 찌르면 먹장구름 쏟아질 듯이 아직도 내 기상이 늠름하구나. 에워싼 것이 바다로되 물결이 성내지 않고 샘과 시내로 가늘게 수놓았건만 그 물이 맑고 그 바다 푸르러서 한 모금 마시면 한 100년이나 수를 할 듯 퐁퐁 솟아서는 넘쳐 흐르는구나. 할아버지 주무시는 저 산기슭에 할미꽃이 졸고 먹국새는 울어예네. 사랑하는 그대여 당신도 돌아만 가면 저 언덕 위에 편안히 묻어드리고 그 발치에 나도 누워 깊은 서름 잊으오리다. 바가지 쪽 걸머지고 집 떠난 형제 거칠은 벌판에 강냉이 이삭을 줍는 자매여 부디 백골이 남아 이 흙 속에 돌아와 묻히소서. 오 바라다 볼수록 아름다운 나의 강산이여. 네, 다음은 참가자 2번 이춘실님께서 박재구 시인님의 조선의 눈동자를 낭송해 주시겠습니다. 조선의 눈동자 박재구. 조선의 눈동자들은 황룡들에서 빛난다. 그날 우리들은 집신발과 죽창으로 500년 왕조의 부패와 치욕 맞닥뜨려 싸웠다. 정죽으로 엮은 장태를 굴리며 또 굴리며 허울뿐인 왕조의 야포와 기관총을 한판 신명나게 두들겨 부쉈다. 우리들이 꿈꾸는 세상은 오직 하나. 복사꽃처럼 호박꽃처럼 착하고 순결한 우리 조선 사람들의 사람다운 삶과 후들짱 뜨거운 자유. 우리는 우리들의 살갗에 불어오는 한없이 달리던 조선의 바람과 순금빛으로 빛나는 가을의 들과 그 어떤 외세나 사갈의 이름으로도 더럽혀지지 않을 한없이 파란 하늘
주인이 되고자 했다. 시아버지와 며느리와 손주가 한상에서 김나는 흰 쌀밥을 먹고 장관과 모승과 작부가 한데 어울려 춤을 추고 민들레와 파랑새가 우리들의 황토 언덕을 순결한 노래로 천년 만년 뒤덮는 꿈을 꾸었다. 조선의 눈동자들은 황룡들에서 빛난다. 그 모든 낡아빠진 것들과 그 모든 썩어빠진 것들과 그 모든 억압과 죽음의 이름들을 불태우며 조선의 눈동자들은 이 땅, 이 산 언덕에서 빛난다. 다음은 참가번호 3번 황은수님께서 이금호 시인님의 고려인을 낭송해 주시겠습니다. 고려인 이건모. 시베리아 폭풍한 솔 내 핏줄을 얼게 해도 해오름달이나 매듭달이나 언제나 멈춤없이 흘러 여기 있습니다. 아버지, 핏줄은 얼지 않았는데 마음이 얼었습니다. 천년의 바람과 천년의 구름이 자리한 하늘 아래 혈의 정체성을 찾아 대를 연 홍불이 광야를 누렸습니다. 진정으로 아름다운 산정, 나의 세포되어 마음 구석구석 자리 틀고 영원히 지워버릴 수 없는 혈맥으로 백두까지 한라까지 뻗을 수 있기를 염원하였습니다. 하얀 순백의 옥양목에 떨어뜨린 쪽물처럼 그 혈은 시베리아 벌판에 점을 찍고 한민족 영혼으로 승화해 왔습니다. 아, 나의 조국, 늘 당신을 부르고 있습니다. 당신은 나를 무엇이라 부릅니까? 왜 나는 당신의 혈맥 바깥처럼 존재해야 합니까? 내 핏줄의 본향은 어디입니까? 내가 지금 하는 말은 누구의 뭐입니까? 다음은 참가번호 4번 윤혜정님께서 김남조 시인님의 태양의 강문을 낭송해 주시겠습니다. 태양의 강문, 김남조. 가을을 감고 우리 산속에 있었습니다. 하늘이 기폭처럼 펄럭이고 태양은 익은 석류처럼 파열했습니다. 당신은 낙엽을 깔고 향수를 저음한 소년처럼 구름을 바라보고 나는 당신과 가을을 느끼기에 한때 죄를
잊었습니다. 마치 사람이 처음으로 자기 벗었음을 알던 옛날, 에덴의 경이 같은 것이 분수처럼 가슴에 뿜어오르고, 만산 피 같은 홍역, 만산 불 같은 홍역, 아니 만산 그리움 같은 홍역에서 모든 사랑의 전설들이 검붉은 포도주로 뿜뿜 떨어졌습니다. 청량한 과즙처럼 바람이 불어오고 바람이 스쳐갈 뿐, 사방 광막한 하루의 천지가 다만 가을과 당신만으로 가득 차고, 나는 차라리 열명 앓는 소녀였으며, 사랑한다는 건, 참말로 사랑한다는 건 또 하나의 나, 또 하나의 내 목숨을 숨막히도록 느끼는 것이었습니다. 또 하나의 나, 또 하나의 내 목숨을, 응열처럼 뜨거운 것이 흘러내리고, 나는 비수처럼 한 이름을 던져 저기 피 흐르게 태양에 꽂았으니, 그것은 이 커다란 우주 속에서 내가 사랑한 그 으뜸의 이름이었습니다. 다음은 철가번호 5번 최영래님께서 한석사님의 한강 아리랑을 낭송해 주시겠습니다. 한강 아리랑, 한석사. 천년을 흘러도 한 빛깔, 물파랑 초는 갈기세운 물소리, 조국의 아침을 깨웁니다. 한강 1300리 물길, 하늘과 땅 이어주는 구름 머문 백두대간, 드문 동제 깊은 곳, 뜨거운 심장, 울컥 꺼내놓는 용틀림 춤사위, 우리 결의의 정신과 육신을 가누는 민족의 젖줄, 한강 발원지 여기 검룡소. 큰 물줄기, 맑고 밝게 뻗어내리는 골지천과 아우라지, 조양강 휘돌아친 두물머리 이끈 한강 한복판에 떠있는 소녀도 갈대숲, 물새 둥짓은 그 속에서도 꽃 피웠네. 대한민국 서울, 기적 이룬 한강, 굴절된 역사에 아픈 눈물 삼키며 제 몸 뒤집는다. 이런 날에 우리 다 같이 부르는 가슴 벅찬 아리랑, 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 아리랑 고개를 넘어간다. 우리 가는 곳 어딘지 몰라도 가버린 것들은 허망하게 아름다운가. 아리랑, 아리랑, 아라리, 아리랑 고개를 넘어간다. 청동기 문화를 세운 오늘날 우리 민족의 선조, 이 땅, 순한 백성들이 원시 생활하던 시절부터 강에 안기던 사람, 품을 내주던 강, 세월이라는 깊은 강가에서는 고요한 강물이 내 영혼을 끌고 가네.
먼 옛날 삼각산 소나무 아래 어메 아베 뼈를 묻고 삽을 씻으며 민초의 한을 씻던 아리수, 넓고 깊은 어머니 가슴, 강물도 차온 날에 눈이 올라나 비가 올라나 옥수 장마 질라나 젖가슴 여미는 어머니, 가슴 해집는 젖둥이, 온갖 붉은 향기에 젖은 물가에 앉아있어도 목이 마르다. 네, 다음은 육선희님께서 신승희 시인님의 봄내 바위 아리랑을 낭송해 주시겠습니다. 공매 바위 아리랑. 신승희. 어둠 속의 전설은 더욱 선명하다. 눈길 닿는 저곳 한 줄기 영롱한 빛을 따라 전설은 서투른 날개짓으로 초전을 흘리는 달빛 아래 퍼덕이고 있다. 영혼마저 걸린 달빛으로 서서 그리워 저물지 못한 저 산마루 시루봉 500년 아리랑이 허공의 가슴을 푼다. 웅산 정상에서 흐느끼는 달빛, 침묵은 무거워 흐느끼는 볼에 눕고 비련의 아천자, 전설의 감기운 채 희끄물에 스치는 작은 바람들, 태어난 자리에서 우리는 누구인가? 우뚝 솟은 시루봉이 소리치고 있다. 아리랑 아리랑 아라리요. 밤하늘 곰매가 부르고 있다. 조선이라는 태를 두르고 순종의 무병장수를 빌었다는 명성항우, 백일기도 한맺힌 역사가 전설 속에 흐느끼고 있다. 곰매여, 한마디 말도 없는 곰매여, 웅산 정상에 묻힌 전설이여, 외세의 말발굽에 짓밟혔던 아리랑이여, 단 한 번 흰 바람이라도 붙잡고 곰매의 가슴을 풀어놓고 싶지 않는가? 명성항우도 비련의 아천자도 할배 할매도 넋이 감겨오는 거암 시루봉 곰매여, 아리랑 아리랑 아라리요. 강물은 흐르고 있다. 강물은 흘러도 저 시리도록 푸른 별들 억만 년 그 자리에 있었으리라. 곰매여, 눈을 뜨고 말이다. 네, 다음 참여번호 7번 김근숙님께서
이기천 시인님의 물 깃는 사람을 낭송하시겠습니다. 물 깃는 사람. 이기천. 새벽에 물 깃는 사람은 오늘 하루 빛나는 삶을 예비하는 사람이다. 내를 건너는 바람소리 포플러 잎에 실을 때 아미까지 내려온 머리카락 손으로 걷어올리며 새벽에 물 깃는 사람은 땅에 더운 피를 길어 제 삶의 정수리가 퍼붓는 사람이다. 풀잎들의 귀가 아직 우레를 예감하지 못할 때 산의 더운 혈맥에서 솟아나는 새벽에 물 깃는 사람은 흰살이 눈부신 아침 쟁반에 제 하루를 담아 저녁에 편안함을 마련하는 사람이다. 나무들도 아직 이른 잠에서 깨어나지 못한 이른 새벽에 옷섭이 터질 듯 부푼 가슴을 여미며 새벽에 물 깃는 사람은 모카송이 같은 아이들과 들판 같은 남편의 하루를 예비하는 사람이다. 물 깃는 사람이여, 그대의 영혼의 물을 길어 마른 나뭇잎처럼 만지면 부서질 것 같은 나의 가슴에 부어다. 나는 소낙비를 맞고 가시 끝에 꽃을 다는 아카시아처럼 그대 영혼의 물을 받고 피어나는 한 송이 꽃이 되련다. 네, 다음 참가번호 8번 서영천님께서 이수익님의 승천을 낭송하시겠습니다. 승천. 이수익. 내 목소리가 저 물소리의 벽을 깨고 나아가 하늘로 힘껏 솟구쳐 올라야만 한다. 소리로서 마침내 소리를 이기려고 가인은 심산유곡 폭포수 아래에서 날마다 목청의 핏물 어리도록 발성을 연습하지만 열길 높이에서 떨어지는 물줄기는 쉽게 그의 목소리를 덮쳐 계곡을 가득 물소리 하나로만 채워버린다. 그래도 그는 날이면 날마다 산에 올라 제 목소리가 물소리를 뛰어넘기를 수없이 기도하지만 한 번도 자세를 흐트리지 않는 폭군. 준엄한 스승처럼 고추 앉아 수직의 말씀만 내리실 뿐이다. 그래도 그는 날이면 날마다 산에 올라 제 목소리가 물소리를 뛰어넘기를 수없이 기도하지만 한 번도 자세를 흐트리지 않는 폭포는 준엄한 스승처럼 고추 앉아 수직의 말씀만 내리신 뿐이다. 끝내 절망의 유복자를 안고 하산한 그가 발길 닿는 대로 정처 없이 마을과 마을을 흘러다니면서 소리의 승천을 이루지 못한 제 한을 토해냈을 때 그 핏빛 소리에 취한 사람들이 그를 일러 전부 하늘이 내리신 소리꾼이라 하더라. 네, 다음 참가번호 9번 이미향님께서 한영원 시인님의 당신을 보았습니다를 낭송해 주시겠습니다.
보았습니다. 한용, 당신이 가신 뒤로 나는 당신을 잊을 수가 없습니다. 까닭은 당신을 위하는 이보다 나를 위함이 많습니다. 나는 갈고 심을 땅이 없으므로 추수가 없습니다. 저녁거리가 없어서 조나 감자를 꾸러 이웃집에 갔더니 주인은 거지는 인격이 없다. 인격이 없는 사람은 생명이 없다. 너를 도와주는 것은 죄악이다. 고 말하였습니다. 그 말을 듣고 돌아 나올 때 쏟아지는 눈물 속에서 당신을 보았습니다. 나는 집도 없고 다른 까닭을 겸하여 민족이 없습니다. 민족 없는 자는 인권이 없다. 인권이 없는 너에게 무슨 정조냐? 하고 능욕하려는 장군이 있었습니다. 그를 항거한 뒤에 남에게 대한 격분이 스스로의 슬픔으로 화하는 찰나에 당신을 보았습니다. 온갖 윤리, 도덕, 법률은 칼과 황금을 제사 지내는 연기인 줄을 알았습니다. 영혼의 사랑을 받을까? 인간 역사의 첫 페이지에 인크칠을 할까? 술을 마실까? 망설일 때 당신을 보았습니다. 네, 다음 참가번호 10번 서용상님께서 강우식 시인님의 어머니의 물감 상자를 낭송하시겠습니다. 어머니의 물감 상자, 강우식. 어머니는 시장에서 물감 장사를 하고 있었습니다. 그러나 어머니는 물감 장사를 한 것이 아닙니다. 세상에 온갖 색깔이 다 모여있는 물감 상자를 앞에 놓고 진달래꽃이 필요한 사람들에게는 진달래 꽃물을, 연초록 잎새들처럼 가슴에 싱그러운 그리움을 담고 싶은 이들에게는 초록 꽃물을, 시집갈 나이의 처녀들에게는 족두리 모양의 노란 국화 꽃물을, 꿈을 나눠주듯이 물감 봉지에 싸서 주었습니다. 눈빛처럼 흰 맑고 고운 마음씨도 곁들여 주었습니다. 어머니는 해종일 물감 장사를 하다 보면 콧물마저도 무지개 빛이 되는 많은 날들을 세상에서 제일 예쁜 색동저울이 입히는 마음으로 나를 키우기 위해 물감 장사를 하였습니다. 이제 어머니는 아니 계십니다. 물감 상자 속에 물감들이 놓아주는 가장 아름다운 꽃길을 따라 저 세상으로 가셨습니다. 나에게는 물감 상자 하나만 남겨두고 떠났습니다. 내가 어른이 되었을 때 어머니가 그러했듯이 아이들에게 세상에서 가장 아름답고 고운 색깔들만 가슴에
뭘 드리라고 물감 상자 하나만 남겨두고 떠났습니다. 네, 다음 참가번호 11번 김정옥님께서 공광규님의 그리움을 훔쳤다를 낭송해 주시겠습니다. 그리움을 훔쳤다. 공광규. 빌딩 숲에서 일하는 한 회사원이 경찰서까지 끌려갔다. 점심 먹고 식당 골목을 빠져나올 때 시멘트 담벼락에 매달린 시래기를 한 움큼 빼어 냄새를 맡다가 식당 주인에게 들킨 것이다. 이봐! 왜 남의 재산에 손을 대? 반말로 호통치는 주인에게 회사원은 미안하다며 사과했지만 막무가내인 주인과 시비를 벌이고 언성을 높이고 기어코는 멱살잡이를 하다가 파출소까지 갔다. 사건을 화해시켜 돌려보내려는 경찰의 노력도 그를 신임하는 직장 동료들이 찾아가 빌어도 식당 주인은 한사코 절도죄를 주장했다. 한몫 보려는 주인은 그동안 시래기를 엄청 도둑맞았다며 한 달치 월급만큼이나 되는 합의금을 요구했다. 시래기 한 줌 합의금이 한 달치 월급이라니 그는 야박하고 썩어빠진 도신의 인심이 미웠다. 더러운 도신의 한가운데서 밥을 구하는 자신에게 화가 났다. 그래, 그리움을 훔쳤다, 개새끼야. 평생 누구와 주먹다짐 한 번 안 해본 산골 출신인 그는 경찰이 보는 앞에서 도시의 인심에게 주먹을 날렸다. 경찰서에 넘겨져 조서를 받던 그는 추운 유치장 바닥에서 도신의 피곤을 쉬다가 선잠에 들어 흙벽에 매달린 시래기를 보았다. 늙은 어머니 손처럼 오그라들어 부시럭거리는. 다음 참가번호 12번 최무경님께서 신달자님의 저 거리의 암자를 낭송해 주시겠습니다. 저 거리의 암자 신달자. 어둠 깊어가는 수서역 부근에는 트럭 한 대분의 하루 노동을 벗기 위해 포장마차에 몸을 싣는 사람들이 있습니다. 주인과 손님이 함께 야간 여행을 떠납니다. 밤에서 밤까지 주황색 마차는 잡다한 번뇌를 싣고 내리고 구슬픈 노래를 잔마다 채우고 빗댄 농담도 잔으로 나누기도 합니다. 송뿌리 국물이 짜글짜글 냄비에서 끓고 있습니다. 거리의 어둠이 짙을수록 진탕으로 우라가 짙은 사내들이 해고된 직장을 마시고 단칸방의 갈증을 마십니다. 젓가락으로 집던 산낙지가 꿈틀 상위에 떨어져 온몸으로 문자를 쓰지만
아무도 읽어내지 못합니다. 답답한 것이 산낙지뿐입니까? 어쩌다 생애 절반을 속임수에 팔아버린 여자도 서울을 통째로 마시다가 속이 뒤집혀 욕을 개워냅니다. 비워진 소주병이 놓인 플라스틱 작은 상이 휘청거립니다. 마음도 다리도 휘청거리는 밤거리에서 조금씩 비워지는 잘 익은 감빛 포장마차는 한 채의 묵묵한 암자입니다. 새벽이 오면 포장마차 주인은 밤새 지은 암자를 걷어냅니다. 손님이나 주인 모두 하룻밤의 수행이 끝났습니다. 잠을 설치며 속을 졸이던 대모산의 조바심도 가라앉기 시작합니다. 거리의 암자를 가슴으로 옮기는데 속을 쓸어내리는 하룻밤이 걸렸습니다. 금강경 한 페이지가 겨우 넘어갑니다. 네, 다음은 참가번호 13번 신미영님께서 한석사님의 무궁화꽃이 피었습니다를 낭송해 주시겠습니다. 무궁화 꽃이 피었습니다. 한석사. 세월이 생각을 앞선 것일까? 꽃도 인간 시대를 따라가나 보다. 시절 뺏긴 꽃이 세상을 황홀하게 하더니만 어느 바람에 지고 지금은 불꽃인데 때 아닌 꽃바람이 일고 세상이 너무 춥다. 언제까지나 피어있을런지 눈물 없이 고통 없이 피는 꽃 어디 있으랴. 꺾이고 짓밟히고 뿌리채 뽑혀버린 유관순 안중근 윤봉길. 내 가슴 속에 별같은 먼 그리움. 홍익인간의 정신을 물려받은 흰 간목 저고리 치마 바지의 수건을 머리에 두른 고달픈 인생길에 만난 민초들의 애환이 깃든 무궁화로 피어나리라. 보라, 이 나라의 진표 민족혼이여 불타올라라. 결의의 큰 스승 백범 김구, 민족의 앞길을 밝힌 도산 안창호, 태극기 애국가 무궁화 국세 나라 혼자. 보고 있노라면 뭉클하게 솟아오르는 애국심. 한 조각 붉은 마음 일편단심 무궁화. 오직 조국을 위해. 무궁화 이 땅 위에 피었네. 네, 다음 참가번호 14번은 불참입니다. 참가번호 15번 고은홍님께서 이금배 시인님의 금강산은 길을 묻지 않는다를 낭송하시겠습니다. 금강산은 길을 묻지 않는다. 이근배.
새들은 저희들끼리 하늘에 길을 만들고 물고기는 너른 바다에서도 길을 잃지 않는데 사람들은 길을 두고 길 아닌 길을 가기도 하고 길이 있어도 가지 못하는 길이 있다. 산도 길이고 물도 길인데 산과 산, 물과 물이 서로 돌아누워 내 나라의 금강산을 가는데 반세기 넘게 기다리던 사람들. 이제 봄, 여름, 가을, 겨울 앞다투어 길을 나서는구나. 참 이름도 개골산, 복례산, 풍악산, 철 따라 다른 우리 금강산. 보라, 저 비로봉이 거느린 12,000 맷불이 우주만물의 형상이 여기서 빛고 여기서 태어났구나. 깎아지른 바위는 살아서 뛰며놀고 흐르는 물은 은구슬 옥구슬이구나. 소나무 잣나무는 왜 이리 늦었느냐 반기고 구령 폭포 천둥 소리 다친 세월을 깨운다. 그렇구나. 금강산이 일러주는 길은 하나. 한 핏줄 칭칭 동여매는 이 길 두고 우리는 너무도 먼 길을 돌아왔구나. 분단도 가고 철조망도 가고 형과 아우 겨누던 총뿌리도 가고 손에 손에 삭과 괭이 들고 평화의 씨앗, 자유의 씨앗 뿌리고 가꾸며 오순도순 잘 사는 길을 찾아왔구나. 한 식구 한 솥밥 끓이며 살자는데 우리가 사는 길 여기 있는데 어디서 왔느냐고 어디로 가느냐고. 이제 금강산은 길을 묻지 않는다. 참가번호 16번 정서영님께서 문병란 시인님의 땅의 연가를 낭송하시겠습니다. 땅의 연가. 문병란. 나는 땅이다. 길게 누워있는 빈 땅이다. 누가 내 가슴을 갈아엎는가? 누가 내 가슴의 말뚝을 박는가? 아픔을 참으며 오늘도 나는 누워있다. 수많은 손들이 더듬고 파헤치고 내 수줍은 새벽의 나체 위에 가만히 쓰러지는 사람. 농부에 때 묻은 발바닥이 내 부끄러운 가슴에 입을 맞춘다. 멋대로 사랑해버린 나의 육체. 황토빛 욕망의 새벽으로 수줍은 안개의 잠옷이 내리고 연한 잠 속에서 나의 씨앗은 새순이 돋친다. 철철 오줌을 갈기는 소리, 곳곳에 새끼줄을 치는 소리, 여기저기 구멍을 뚫고 새벽마다 연한 내 가슴에
욕망의 말뚝을 밟는다. 선량하게 비명을 지르는 새벽녘, 내 아픔을 밟으며 누가 기침을 하는가. 5000년의 기나긴 오줌을 받아먹고 걸걸한 백성의 눈물을 받아먹고 슬픈 씨앗을 키워온 가슴. 누가 내 가슴에다 철조망을 치는가. 나를 사랑해다오. 길게 누워 황토빛의 낮 속으로 잠기는 앙상한 젖가슴 풀어헤치고 아름다운 주인의 손길 기다리는 내 상처받은 묵은 가슴 위에 빛나는 희망의 씨앗을 심어다오. 집신이 밟고 간 다음에도, 고무신이 밟고 간 다음에도, 군화가 짓밟고 간 다음에도, 탱크가 어렁어렁 이빨을 갈고 간 다음에도 나는 다시 땅이다. 아픈 맨살이다. 철철 갈기는 오줌 소리 밑에서도, 온갖 쓰레기 가르침 밑에서도 나는 다시 깨끗한 땅이다. 아무도 손대지 못하는 아픔이다. 오늘 누가 이 땅의 빛깔을 칠하는가? 오늘 누가 이 땅의 멋대로 선을 긋는가? 아무리 밟아도 소리하지 않는 갈라지고 때묻은 발바닥 밑에서 한 줄기 아픔을 키우는 땅. 어진 백성의 똥을 받아먹고 뚝뚝 떨어지는 진한 피를 받아먹고 더욱 기름진 역사의 발바닥 밑에서 땅은 뜨겁게 뜨겁게 울고 있다. 네, 다음 참가번호 17번은 고창입니다. 참가번호 18번 서교님께서 이상화 시인님의 빼앗긴 들에도 봄은 오는가를 양성해 주시겠습니다. 빼앗긴 들에도 봄은 오는가. 이상아, 지금은 남의 땅, 빼앗긴 들에도 봄은 오는가. 나는 온몸에 햇살을 받고 푸른 하늘 푸른들이 맞붙은 곳으로 가르마 같은 논길을 따라 꿈속을 가듯 걸어만 간다. 입술을 담은 하늘아 들어, 내 맘에는 내 혼자 온 것 같지를 않구나. 내가 끌었느냐 누가 부르더라. 답답하라 말을 해다. 바람은 내게 속삭이며 한 자국도 섰지만 옷자락을 흔들고 종다리는 울타리 너머에 아씨같이 구름 뒤에서 반갑다 웃니. 혼자라도 고맙게 잘 자란 보리밭아, 간밤 자정을 넘어 내리던 고흥비로 너는 삼단 같은 머리를 감았구나. 내 머리조차 가뿐하다. 혼자라도 가뿐하게나 가자. 마른 논을 안고 도는 착한 도란이 젖먹이 달래는 노래를 하고 제 혼자 어깨춤만 추고 가니.
나비 제비야 깝치지 마라. 맨드라미 들막꽃에도 인사를 해야지. 아주까리 기름을 바르니가 지신매던 그들이라 다 보고 싶다. 내 손에 호미를 쥐어도 살찐 젖가슴 같은 부드러운 이 흙을 팔목이 시도로 밟아도 보고 좋은 땀조차 흘리고 싶다. 강가로 나온 하이와 같이 짬도 모르고 끝도 없이 탔는 내 호남. 무엇을 찾느냐, 어디로 가느냐, 우습다 답을 하려무나. 나는 온몸에 풋내를 띠고 푸른 웃음, 푸른 서름이 어우러진 사이로 다리를 절며 하루를 걷는다. 아마도 봄신령이 잡혔나 보다. 그러나 지금은 덜을 빼앗겨 봄조차 빼앗기겠니. 다음 참가번호 19번 육동수님께서 문병란 시님의 바다가 내게를 낭송해 주시겠습니다. 바다가 내게. 문병란. 내 생의 고독한 정오에 세 번째의 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가, 머리 풀고 흐느껴 오는 안타까운 파도의 울음소리. 인간은 왜 피로하고 외로운 것인가? 사랑하는 사람을 울려야 하고 마침내 못다 채운 가슴을 안고 우리는 서로 왜 헤어져야 하는가? 잠깐만요. 그 마이크 끝을 이렇게 조금만 눌러보실래요? 아니 줄을 갖다 좀 붙여보세요. 네, 그걸 조금 살짝 잡고 해보세요. 그럼 소리가 잘 나요. 다시 처음부터 다시 해주세요. 그냥 갑시다. 바다가 내게. 문병란. 내 생의 고독한 정오에 세 번째의 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가, 머리 풀고 흐느껴 오는 안타까운 파도의 울음소리. 인간은 왜 피로하고 외로운 것인가? 사랑하는 사람을 울려야 하고 마침내 못다 채운 가슴을 안고 우리는 서로 왜 헤어져야 하는가? 작은 몸뚱이 하나 감출 수 없는 어느 절벽 끝에 서면 인간은 외로운 고아, 바다는 무르누워 잠들지 못하는 가슴을 안고 한밤내 운다. 너를 울린 곡절도 사랑의 어포도 한데 섞어 눈물 지으면 만남의 기쁨도 이별의 아픔도 허허 몰아쳐 웃어 버리는 바다. 사랑은 고도에 깜빡이는 등불로 조용히 흔들린다. 조개 껍질 속에 고이는 한 줌 노을 같은 총원인가? 몽둥이보다 무거운 절망을 안고 어느 절벽 끝에
내 가슴벽에 몰아와 허옇게 부서져가는 파도 소리. 사랑하라, 사랑하라. 아직은 더욱 뜨겁게 포옹하라. 바다는 내게 속삭이며 마지막 구석까지 채우고 싶어. 출렁이며 출렁이며 밀려오고 있었다. 참가번호 20번 정미영님께서 조지훈 시인님의 성문을 낭송하시겠습니다. 성문. 조지훈. 당신의 손끝만 스쳐도 소리 없이 열릴 돌문이 있습니다. 무사람이 조바심 치나 굳이 닫힌 이 돌문 안에는 석병 난간 12층계 위에 이제 검푸른 이끼가 앉았습니다. 당신이 오시는 날까지는 길이 꺼지지 않을 촛불 한 자루도 간직하였습니다. 이는 당신의 그리운 얼굴이 이 희미한 풀 앞에 어려울 때까지는 천년이 지나도 눈 감지 않을 저희 슬픈 영혼의 모습입니다. 길숨한 속눈썹에 항시 어리운 이 두 방울 이슬은 무엇입니까? 당신이 남긴 푸른 도포자락으로 이 눈썹을 씻으랍니까? 두 볼은 옛날 그대로 복사꽃 빛이지만 한숨의 절로 입술이 푸르러감을 어찌합니까? 몇 말리 굽이치는 강물을 건너와 당신의 따스한 손길이 저의 흰 목덜미를 어루만질 때 그때야 저는 자취도 없이 한 줌 티끌로 사라지겠습니다. 어두운 밤하늘 호공 중천에 바람처럼 사라지는 저의 옷자락은 눈물 어린 눈이 아니고는 보이지 못하오리다. 여기 돌문이 있습니다. 원한도 사무칠 양이면 지극한 정성에 열리지 않는 돌문이 있습니다. 당신이 오셔서 다시 천년토록 앉아 기다리라고 슬픈 피바람에 낡아가는 돌문이 있습니다. 다음 참가번호 21번 이기승님이 박규리 시인님의 치작꽃 설화를 낭송하시겠습니다. 치작꽃 설화. 박규리. 사랑하는 사람을 달래 보내고 돌아서 돌계단을 오르는 스님 눈가에 서러운 눈물 방울 쓸쓸히 피는 것을 종탑 뒤에 몰래 숨어 보고야 말았습니다. 아무도 없는 법당문 하나만 열어놓고 기도하는 소리가 빗물에 우는 듯 들렸습니다. 밀어내던 가슴은 못이 되어 오히려 제 가슴을 아프게 뚫는 것인지 목탁 소리만
저홀로 바닥을 뒹굴다 끊어질 듯 이어지곤 하였습니다. 여자는 돌계단 및 치자꽃 아래 한참을 앉았다 일어서더니 오늘따라 엷은 가랑비 듣는 소리와 짝을 찾는 쑥국새 울음소리 가득한 산길을 휘청이며 떠내려가는 것이었습니다. 나는 멀어지는 여자의 젖은 어깨를 보며 사랑하는 일이야말로 가장 어려운 일인 줄 알 것 같았습니다. 한 번도 그 누구를 사랑한 적 없어서 한 번도 사랑받지 못한 사람이야말로 가장 가난한 줄도 알 것 같았습니다. 떠난 사람보다 더 설게만 보이는 잿빛 등도 저물도록 독경 소리 그치지 않는 산중도 그만 싫어. 나는 괜시리 내가 버림받은 여자가 되어 버릴수록 더 깊어지는 산길에 하염없이 앉았습니다. 네, 다음 참가번호 22번 안향희님께서 허영자 시인님의 만세로 가득 찬 사나이를 낭송하시겠습니다. 만세로 가득 찬 사나이 3.1절 기념시 허영자. 김인년 3월 1일 우리나라 천지는 만세 만세 만세로 가득 넘쳤습니다. 산도 바다도 강물도 무짐승 초목들도 만세 만세 만세로 우쭐거려 춤을 추었습니다. 만세를 잡으려고 일본 순사의 구둣발이 달려오고 만세를 꺾으려고 번뜩이는 총검이 달려오고 그러나 만세 만세 만세는 구둣발도 총검도 아랑곳 없이 도도히 흘렀습니다. 그날 밤 자정에 한 사나이가 경찰서로 잡혀왔습니다. 흰 무명 바지 저고리에 지뢰를 짊어진 농군이었습니다. 순사의 노한 눈길이 사나이를 노려보았습니다. 그보다 더 노한 형형한 눈길이 유치장 창살 너머로 순사를 노려보았습니다. 지게꾼 사나이는 유치장 마당에서 만세를 외쳤습니다. 순사는 사나이의 지게막대를 빼앗아 사나이를 마구 때렸습니다. 때리면 때릴수록 맞으면 맞을수록 사나이의 만세 만세 만세는 더 우렁차고 높았습니다. 바보같은 녀석, 만세를 안 부르면 안 맞을 것 아니냐? 순사가 씩씩거리며 내었습니다. 그러자 그 대답은 이랬습니다. 이 녀석아, 내 속에는 지금 만세가 가득 차 있다. 내가 때리면 때릴 때마다 내 속에 가득 찬 만세가 튀어나오노라. 이 호통 소리 하나에 순사는 혼비백산, 유치장은 갑자기 만세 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 눈물로 목매인 만세로 넘쳤습니다. 박순천 할머니로부터 들은
이 만세로 가득 찬 사나이의 이야기를 나는 보물처럼 소중히 늘 가슴에 새겨두고 있습니다. 네, 참가번호 23번 유기순님께서 신석정 시인님의 역사를 낭송해 주시겠습니다. 역사 신석정. 저 하잘것없는 한 송이의 달래꽃을 두고 보더라도 다사롭게 타오르는 햇볕이라거나 보드라운 바람이라거나 거기 모여드는 벌나비라거나 그보다도 이 하늘과 땅 사이를 어렴풋이 이끌고 가는 크나큰 그 어느 알 수 없는 마음이 있어 저리도 조촐하게 한 송이의 달래꽃은 피어나는 것이요 길이 멸하지 않을 것이다. 바위돌처럼 꽁꽁 얼어붙었던 대지를 뚫고 솟아오른 저 애잔한 달래꽃의 긴긴 역사라거나 그 막아낼 수 없는 위대한 힘이라거나 이것들이 빚어내는 아름다운 모든 것을 내가 찬양하는 것도 오래오래 우리 마음에 걸친 거창스러운 푸른 수위를 자작나무 홀벗듯 훌훌 벗고 싶은 달래꽃같이 위대한 역사와 힘을 가졌게 이렇게 살아가는 것이요 살아가야 하는 것이다. 한 송이의 달래꽃을 두고 보더라도 햇볕과 바람과 벌나비와 그리고 또 무한한 마음과 입맞추고 살아가듯 너의 뜨거운 심장과 아름다운 모든 것이 샘처럼 온통 개어있는 그 눈망울과 그리고 항상 내가 꼭 질 수 있는 그 뜨거운 핏줄이 나뭇가지처럼 타고 오는 팽어같이 예쁘디 예쁜 손과 내 고운 청춘이 나와 더불어 가야 할 저 환히 트인 길이 있어 늘 이렇게 죽도록 사랑하는 것이요 사랑해야 하는 것이다. 네, 다음은 참가번호 24번 백미승님께서 나희석 시인님의 저 물결 하나를 낭송하겠습니다. 저 물결 하나 나이도 한강 철교를 건너는 동안 찬물결이 새삼스레 눈에 들어왔다. 얼마 안 되는 보증금을 빼서 서울을 떠난 후 낯선 눈으로 바라보는 한강. 어제 내가 그 강물에 뒤척이고 있었다. 한 뼘쯤 솟았다 내려앉은 물결들. 서울에 사는 동안 내게 지분이 있었다면 저 물결 한쪽일 거라는 생각이 들었다. 물결 하나 일으켜 10번이 넘게 이삿짐을 쌌고 물결 하나 일으켜 물새 같은 아이 둘을 업어 길렀다. 사랑도 물결 하나처럼 사소하게 일었다 쓰러지곤 했다. 더는 걸을 수 없는 무릎을 일으켜 세운 것도 저 낮은 물결 위에서였다.
수많은 목숨들이 일렁이며 흘러가는 이 도시에서 뒤척이며 그러나 한 번도 같은 자리로 내려앉지 않는 물결 위에 쌓았다 허문 달들이 있었다. 거대한 천묘와 같은 서울. 물결 하나가 반짝이며 내게 말을 건넨다. 저 물결을 일으켜 또 어디로 갈 것인가? 네, 다음 참가번호 25번 정재훈, 강정희님께서 오세영 시인님의 노래하리라를 낭송하겠습니다. 노래하리라. 오세영. 내 아름다운 조국 대한민국을 노래하리라. 수억만 년 전 까마득히 하늘이 처음 열리고 이 땅이 생명의 감동으로 전율하던 날, 지구의 동쪽 찬란히 해뜨는 곳에 한 목소리가 울렸나니 그로하여 한 민족이 태어났고 그로하여 한 세계가 깨어났노라. 한국어. 그가 꽃을 부르면 꽃이 되고 그가 구름을 부르면 구름이 되고 그가 인간을 부르면 인간이 사랑을 부르면 또 사랑이 되었나니 수천 년 이 신성한 땅의 주인들은 그 어느 곳보다 밝고 아름답고 순수하게 그들의 생존을 영위해 왔다. 비록 태양의 율법이 그러한 것처럼 역사의 배면엔 가끔 엷은 그림자가 들이지 않았던 것도 아니지만 꽃이 가장 꽃답게 피고 짐승이 가장 짐승답게 뛰놀고 인간이 가장 인간답게 살아왔던 땅이 이 말고 세상 그 어디에 또 있으랴. 지금 세계사는 고단한 역사의 능선에서 밤을 맞고 있으나 우리는 신성한 우리의 모국으로 이 밤을 환하게 밝힐 것이다. 세계를 새롭게 명명할 것이다. 한국어 그 순결한 언어로 내 아름다운 조국 대한민국을 또 노래하리라. 다음 참가번호 26번 최경수님께서 도정한 시인님의 6월이 오면을 낭송하시겠습니다. 6월이 오면 도정한 아무도 오지 않는 산속에 바람과 뻐꾸기만 옵니다. 바람과 뻐꾸기 소리로 감자꽃만 피어납니다. 이곳에 오면 수만 마디의 말들은 모두 사라지고 사랑한다는 오직 그 한마디만 깃발처럼 나를 흔듭니다.
세상에 서로 헤어져 사는 많은 이들이 있지만 정녕 우리를 아프게 하는 것은 이별이 아니라 그리움입니다. 내 사는 동안 남북 산천을 따라 밀, 이삭, 마늘 잎새를 말리며 흔들릴 때마다 하나씩 되살아나는 바람의 그리움입니다. 당신을 두고 나 혼자 누리는 기쁨과 즐거움은 모두 쓸데없는 일입니다. 떠오르는 아침 햇살도 혼자 보고 있으면 사위는 저녁 노을 그림자에 지나지 않습니다. 내 사는 동안 온갖 것 다 이룩된다 해도 그것은 반쪽짜리일 뿐입니다. 살아가며 내가 받는 웃음과 느낌도 가슴 반쪽은 늘 비워둔 반평생의 것일 뿐입니다. 빗줄기를 보내 감자순을 아름다운 꽃으로 닦아내는 그리운 당신 눈물의 몫입니다. 당신을 다시 만나지 않고는 내 삶은 완성되어지지 않습니다. 당신을 다시 만나야 합니다. 살아서든 죽어서든 꼭 다시 당신을 만나야만 합니다. 네, 다음은 참가번호 27번 최경수님께서 황금찬 시인님의 내가 어머님을 만나면을 낭송하시겠습니다. 내가 어머님을 만나면 내가 언젠가 어머님이 계시는 나라로 갈 것입니다. 그때 어머님이 나를 몰라보시면 어떻게 하나 그것이 큰 걱정이다. 어머님은 지금의 나보다 젊어서 그 나라로 가신 것이다. 1940년 그때 어머니의 연세가 57세, 나는 20살. 어머님이 가시고 나는 60년을 더 살아있다. 지금 나는 가실 때 어머니보다 늙고 병들었다. 내가 어머님을 만나면 나를 몰라보시고 어느 마을에서 살던 노인이지 그때 나는 할 말을 못 찾을 것 같다. 어머니, 전 어머니 아들 금찬입니다. 제 음성은 기억하시겠지요? 나는 뻑국새의 소리로 울어본다. 뻑국, 뻑국. 어머님의 둘째 아들 뻑국새 금찬입니다. 뻑국, 뻑국. 이제 아시겠습니까? 말씀하세요. 아시겠다고. 늙어도 아들이고 젊었어도 어머니는 영원한 어머니다. 어머님, 지금 그 나라에서도 그렇게 가난하십니까? 이 나라에는 가난과 부자의 개념이 없다. 걱정
걱정이 없는 영혼의 나라다. 근심과 걱정이 없는 영혼과 평화라는 말만 꽃으로 피어있는 나라. 나의 어머님은 그 나라에서 사신다고 한다. 아들은 늙어도 아들이요, 어머니는 영원한 어머니다. 네, 다음은 참가번호 28번 이미수님께서 신석정 시인님의 축제 산이여 통곡하라를 낭송하시겠습니다. 축제 산이여 통곡하라. 신석정. 산정에는 찢어진 하늘에 펄럭이는 푸른 기폭 속에 우리들의 가쁜 숨결이 숨어있고, 능선을 타고 내려오면 전쟁이 뿌리고 간 고운 피를 머금은 파란 도라지 꽃들의 해화가 잦은데, 파도처럼 달려드는 바람소리, 말을 달려간 골짜구니마다 하얀 총루가 동굴 같은 눈언저리에 눈부신 태양을 받아들이곤 이슬같이 솟떠리고 있다. 축제도 끝났다. 가면 무도회도 끝났다. 인젠 모두 우리들의 때 묻은 검은 야해복을 벗어 던져도 좋다. 이렇게 종로와 도라지꽃이 난만한 산을 대불고 꽃잎 같은 시간을 맞이하고 지우고 맞이하는 동안 슬픈 강물엔 우리들의 역사도 띄워 보냈다. 당자처럼 돌아올 줄 모르는 인공위성이 몇천 바퀴를 돌아가도 하늘은 하늘대로, 땅은 땅대로, 사람은 사람대로, 짐승은 짐승대로 의연히 그들의 무도회와 총루와 도라지꽃을 구상하는 욕된 세월 속에 다시금 가져야 할 축제를 마련하면 그것이 내일이라는 희망 속에서 무수한 절망과 자살과 투옥은 계산되는 것이다. 산이여, 너는 그러기에 오늘도 통곡을 생각하는 슬픔 속에 서 있는가? 통곡하라. 목 놓아 어서 통곡하라. 내일의 축제를 위하여. 네, 다음은 참가번호 29번 김기란님께서 문정희 시인님의 베개를 낭송하시겠습니다. 베개. 문정희. 어느 해인가 어머니는 명조옷을 뜯어 오생물을 들여 자신의 수의를 짓기 시작했다. 치마, 저고리, 베개 손싸개, 그리곤 한지의 이름을 오려 써서 사이사이 가지런히 꽂아놓았다. 틈만 있으면 어머니는 그것을 우리에게 보이고 싶어 했다. 죽음을 나누고 싶어서였을까? 공포를
얼굴을 만져보고 싶었을까? 그때마다 오빠는 바쁜 척 사라져버리고 나는 얼굴을 가리고 다른 방으로 도망쳐버렸다. 그래서 어머니는 사촌이나 오촌들이 오면 그것을 꺼내놓았다. 나는 죽음 올 준비가 다 됐다고. 날 받아놓은 신부가 혼수를 펴놓고 자랑하듯 했다. 친척들은 모두 대접으로 고개를 끄덕이고는 볼 일이 있어서 그 자리를 털고 일어섰다. 그래서 어머니는 그것을 끈 떨어진 여행 가방에 담아 아파트 처마 밑에 매달아 놓고 하루에도 몇 번씩 저기 있다이 필요할 때 당황 말고 쭉 찾았어라이 신신당부했다. 어머니는 한 새벽에 우리에게 그것이 필요할 때를 남겨주고 조용히 떠나갔다. 삭은 낙엽처럼 가라앉았다. 나는 손가락으로 처마 밑을 가리켰고 사람들은 그 가방을 열고 수의를 꺼냈다. 거기에서 파르르 한 마리 나비가 날았다. 서툰 어머니의 조선 글씨가 포로롱 거렸다. 베개, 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 베개. 어머니는 땅에 묻히고 나비는 남았다. 남아서는 밤마다 내 머리만 피로 도려낸 벼랑 위에서 흰 칼춤을 추었다. 이승과 저승을 날아다녔다. 네, 다음은 사과동 30번 공경님께서 송수건 시인님의 여승을 낭송하시겠습니다. 여승 송수건. 어느 해 봄날이던가 밖에서는 살구꽃 그림자에 우연히 흙바람이 끼고 나는 하루 종일 방 안에 누워서 곡부를 앓았다. 문을 열면 토진다 하여 손가락에 침을 발라가며 장지문에 구멍을 뚫어 토방 아래 곡갈 쓴 여승이 서서 연불 외는 것을 내다보았다. 그 고랑이 깊은 음색과 서름해진 눈동자, 창백한 얼굴. 나는 처음 황홀했던 마음을 무어라 표현할 순 없지만 우리 집 처마 끝에 걸린 그 수그린 낯달의 포름한 향내를 아직도 잊을 수가 없다. 나는 너무 애지고 막막하여져서 사립을 벗어나 먼 발치로 바리떼를 든 여승의 뒤를 따라 돌며 동구바까지 나섰다. 여승은 내거리 큰 갈림길에 이르러서야 처음으로 뒤돌아보고 우는 듯 웃는 듯 얼굴상을 지었다. 도련님, 소승에겐 너무 과분한 적선입니다. 이젠 바람이 찹싸운데 그만 들어가 보셔야 합지요.
나는 무엇을 잘못하여 들킨 사람처럼 마주서서 합장을 하고 오던 길로 되돌아 뛰어오며 열에 흐들이 젖은 얼굴에 마구 흙바람이 일고 있음을 알았다. 그 뒤로 나는 여승이 우리들 손에 닿지 못하는 먼 절간 속에 산다는 것을 알았으며 이따금 꿈속에선 지금도 머뭇잎 이슬을 털며 산길을 내려오는 여승을 만나곤 한다. 나는 아직도 이 세상 모든 사물 앞에서 내 가슴이 그때처럼 순수하고 깨끗한 사랑으로 넘쳐 흐르기를 기도하며 시를 쓴다. 네, 다음은 31번 김기향님께서 유치환 시인님의 행복을 낭송하겠습니다. 행복. 유치환. 사랑하는 것은 사랑을 받는 이보다 행복하느니라. 오늘도 나는 에메랄드빛 하늘이 환히 내다비는 우체국 창문 앞에 와서 너에게 편지를 쓴다. 행기를 향한 문으로 숱한 사람들이 제각기 한 가지씩 생각에 족한 얼굴로 와선 총총히 우표를 사고 전부지를 받고 먼 고향으로 또는 그리운 사람께로 슬프고 즐겁고 다정한 사연들을 보내나니 세상의 고달픈 바람결에 시달리고 나부끼어 더욱더 의지 삼고 피어 헝클어진 인정의 꽃밭에서 너와 나의 애틋한 연분도 한 방울 연연한 진홍빛 양귀비 꽃인지도 모른다. 사랑하는 것은 사랑을 받는 이보다 행복하느니라. 오늘도 나는 너에게 편지를 쓰나니 그리우니여 그러면 안녕. 설령 이것이 이 세상 마지막 인사가 될지라도 사랑하였으므로 나는 진정 행복하였네라. 네, 다음 참가자는 32번 방병희님, 노창병 시인님의 추풍에 붙이는 노래를 낭송하시겠습니다. 추풍에 붙이는 노래 노창병. 가을바람이 우수수 불어옵니다. 신이 몰아오는 빈마차 소리가 들립니다. 웬일입니까? 내 가슴이 서늘하게 샅샅이 얼어듭니다. 인생은 짧다고 실없이 옮겨본 노릇이 오늘 아침 이 마른 내 가슴에다 화살처럼 와서 박혔습니다. 나는 아파서 몸을 설 수가 없습니다. 황혼이 시시각각으로 다가섭니다. 하루하루가 금싸라기 같은 날들입니다. 어쩌면 청춘은 그렇게 아름다운 것이었습니까? 연인들이여, 인색할
필요가 없습니다. 적은 듯이 지나버리는 생의 언덕에서 아름다운 꽃밭을 그대 만나거든 마음대로 앉아 논이다 가시오. 남이야 뭐라든 상관할 것이 아닙니다. 하고 싶은 일이 있거든 밤을 도와 하게 하시오. 종기는 늘 지니어지는 것이 아닙니다. 나의 금싸라기 같은 날들이 하루하루 없어집니다. 이것을 장가들 상하게 짝도 아무것도 내가 알지 못합니다. 낙엽이 내 창을 두드립니다. 차 시간을 놓친 손님 모양 당황합니다. 어쩌자고 신은 오늘이 사내게 청춘을 이렇게 찬란하게 펴 보이십니까? 네, 다음은 참가번호 33번 안덕예님입니다. 조지훈 시인님의 절정을 낭송하겠습니다. 절정. 조지훈. 나는 어느새 전길 낭떠러지에 서 있었다. 이 벼랑 끝에 구름 속에 또 그리고 하늘가에 이름 모를 꽃 한 송이는 누가 피워뒀나. 흐르는 물결이 바위에 부딪힐 때 튀어오르는 물방울처럼 이내 공중에서 사라져버리고 말 그런 꽃잎이 아니었다. 몇만 년을 울고 세운 별빛이에 여기 한 송이 꽃으로 피란 말까. 죄 지은 사람의 가슴에 솟아오르는 샘물이 눈가에 어려웠다간 그만 불붙는 심장으로 영통 속으로 스며들어 작은 그늘을 이루듯이 이 작은 꽃잎이 이렇게도 크나큰 그늘이 있을 줄은 몰랐다. 한정 그늘에 온 우주가 덮인다. 잠자는 우주가 나의 한 방울 피 속에 안긴다. 바람도 없는 곳에 꽃잎은 바람을 일으킨다. 바람을 부르는 것은 날 오라 손짓하는 것. 여기 먼 곳에서 지극히 가까운 곳에서 보이지 않는 꽃나무 가지의 심장이 찔린다. 무슨 야수의 재치와도 같이 전율할 향기가 옮겨온다. 나는 슬기로운 사람이 아니었다. 그러기에 한 송이 꽃의 영혼을 찾는다. 나는 또 잘 모르는 어린애도 아니었다. 영원한 환상을 위하여 절정의 꽃잎에 입맞추고 길이 잠들어 버릴 자유를 포기한다. 다시 산길을 내려온다. 조약돌은 모두 태양을 호흡하기 위하여 비수처럼 빛나는데 내가 산길을 오를 때 쉬어가던 조약에는 옛 주인이 그대로 살고 있었다. 이마에 주름살이 몇 개 더 늘었을 뿐이었다. 울타리에 복사꽃만 구름같이 피어 있었다. 청랜잎 잎새마다
새로운 피가 돌아 산새는 그저 웃고만 있었다. 문득 한 마리 흰 나비 나를 잡지 말아다오. 나의 인생은 나비 나에게 가로처럼 가로와 함께 절명하기에 눈물에 젖은 한 마리 흰 나비는 무엇이냐? 절정의 꽃잎을 가슴에 물들이고 사된 마음이 없이 죄지은 참회에 내가 고요히 웃고 있었다. 네, 마지막 한번입니다. 여러분, 이제 이렇게 해서 33명의 방송이 다 끝났습니다.